哈哈，你入去冇位啦。我哋就泊喺呢度，免費 free car park，然後行返去市中心，嗰條橋就到啦，嗰條橋就到啦。好靚喎，就係鍾意嚟啲小鎮，唔會話太過 overwhelming，但係就又好靚好舒服，人又少。歐洲都係㗎啦，實有個中心廣場，咁有啲又會有個 church 中間啦。呢度其實就搞聖誕節目㗎咯喎，呢度有個 merry-go-round。聖誕呢度係嗰個聖誕市集嚟㗎啦。好天啊，會有啲凍，今日11度。一陣間晏啲出太陽應該暖啲嘅。做方的。嚇 ？puppet 啊嘛。好好天啊！前面有個木偶嘅學院喎，佢話 Institute。咁我睇下係講啲咩嘅？好似話聽講有可能有睇到有表演。誒，有個像喺度嘅。呢個就係木偶嗰個學院啊！頭先我見到呢個公仔會喐嘅喎，啱搞嘢嘅。誒，係啊，喐啊！會擰轉，要擰嘅喎塊面。
日禮拜四，環顧啲鋪頭好多都冇開，或者開咗都冇客嘅，基本上好靜。我相信法國經濟都一般到啦。禮拜六日會好啲嘅，啊咁但係呢個中心區嚟㗎噃，平日冇人都幾大鑊。行去揾嘢食，食午餐。又返到呢個中心廣場 Place des Cœurs，右邊呢，對面呢，廣場坐低咗食午餐，個 menu 呢就好正嘅。直情喺個隔離。個 menu 就係成塊牌擺喺你面前。The lamb. Lamb for me. And Tata. 靚女。Thank you. Would you like to order something else? 好彩有呢個。你飲呢個？我呢個係羊啊、雞啊，同埋生牛肉。呢餐又食咗71歐啊！哎呀，原來坐出邊啊都要收錢㗎喎，坐出邊每人收咗1.5歐。點解？坐出邊每人收咗1.5歐，總共4.5歐。Nobles dames, mes seigneurs, gentils damoiseaux, il est 2 heures. Voici en 12 tableaux la très plaisante et merveilleuse histoire des 4 fils Aymon. 5e tableau. L'empereur, plein de dépit, se demande en quelle mystérieuse retraite les 4 fils Aymon échappent ainsi depuis 7 ans à ses recherches. Arrive à la cour un pèlerin de Saint-Romacle qui raconte naïvement comment il a vu s'élever en Ardennes la magnifique citadelle du chevalier Renan. Charlemagne récompense le pèlerin, tout ébahi de tant de générosité, et aussitôt convoque tous ses vassaux pour attaquer le repère des 4 rebelles.嚇，咁就完咗啦？唔係嘛？齋講嘢嘅啫喎，原來。一啲都唔靚嘅。唔係，但係齋講嘢嘅。齋講嘢又唔明佢講乜。仲有冇開翻㗎？佢擰咗頭啊！頭先個頂。好啦，睇完個流流地嘅個表演，呢度有個museum係嗰啲木偶嘅museum，睇下先。原來要12歐，咁我哋唔睇啦。
咁啊26歲之下就免費嘅。咁阿女入去睇，我哋喺廣場度逛下先。普遍嚟講都係100零200萬啦。咁啊差唔多2000尺㗎啦已經。咁當然啦，呢啲咁嘅9線小鎮就當然平啲嘅，但係估唔到平過中山喎。喺中山大概6、7成到啦，6、7成嘅價錢啊，中山嘅價錢。做咩啊？ eclair 同埋唔知咩嘢貴嘅麵包啦，梗係幾錢啊？包嗰啲甜品。咖啡味少少。 OK，let's go 啊！走啦，走啦，走啦，走啦。遊艇會啊呢度啊！咁點解佢哋係由嗰度揸過嚟？呢個係咩嚟㗎？游泳池定係水上樂園啊？有條滑梯喺度啊！因為冇乜嘢目的地，流離浪蕩。咁啊，呢個城市好細嘅啫，就係一個舊城，2、3條街度啦，再加個對面隔咗個河公園，幾舒服嘅。不過就可能好快就會悶啊，即係啱啲老人家啦。哇！啲樹好靚啊！法國有咩威啊？迪卡龍咯，睇下有咩分別。我首先要借個廁所先。哇！小心喎喂！迪卡龍，你估到有咩賣呢？有虎標萬金油啊！幾多錢啊？9.99歐啊，成嚿水啊！估唔到咧。行完啊，走人啊！
冇嘢買到，有冇嘢買到啊？貴香港好多。貴過香港，咁啊冇乜特別嘅，差唔多係嗰啲嘢嚟嘅。當然有啲運動我哋就冇啦，騎馬啊嗰啲啊，觀鳥嗰啲都冇啦。哇！對面架車做咩事啊？甩晒嘅，俾人 hit and run 啊！誒，走啦，費事俾人 hit and run 啊！食飯咯！頭先去呢一鋪買餸啊，冇乜嘢買不過嗰間嘢。食雞肉食得好多日啦，今日要食蝦，同埋食我哋香港帶嚟嘅拉麵，同埋必不可少的 wine。